요즘 밥만 먹으면 왜 소화가 안 되지? 40대 이후부터 소화불량, 더부룩함, 트림, 속쓰림 같은 증상을 호소하는 것은 어쩌면 자연스러운 현상입니다. 이 시기부터는 몸이 예전 같지 않다는 걸 일상에서 자주 실감하게 됩니다. 이는 나이가 들면서 위산 분비와 소화효소 분비가 줄고 위 배출 속도와 장내 미생물 균형에도 변화가 생기기 때문입니다. 그래서 40대 이후에는 같은 음식을 먹어도 소화되는 느낌이 20, 30대 때와 다를 수 있습니다. 이럴 때는 소화가 잘 되고 부담 없는 음식을 선택하는 것이 중요한데요. 우리 주변에서 흔하게 볼 수 있으면서도 실제로 소화 기능에 도움이 되는 성분을 갖추고 있고 가격 부담도 적은 좋은 식재료가 있습니다. 바로 무입니다. 무는 예로부터 한의학에서 소화를 돕고 가슴 답답함을 풀어주는 식재료로 자주 쓰였습니다. 실제로 무에는 디아스타아제와 아밀라아제 같은 소화 효소가 들어있어 식사 후 더부룩함을 완화하는 데 도움이 되고, 글루코시놀레이트 성분은 점액을 묽게 해 기침이나 가래를 줄이는 데도 도움이 되는 것으로 알려져 있습니다. 비타민C와 항산화 성분도 풍부해 겨울철 면역 관리에 유리하며 장운동을 돕는 식이섬유까지 갖추고 있어 배변 리듬을 안정시키는 데도 도움이 됩니다. 전통에서 사용되어 온 무의 효능이 현대에서도 성분을 통해 뒷받침되면서 일상 식단에서 꾸준히 활용하기 좋은 식재료로 여전히 가치가 높습니다. 무는 대부분의 사람들이 부담 없이 먹을 수 있는 편안한 식재료이지만 몇 가지 주의할 점도 있습니다. 먼저 속이 찬 편이거나 찬 음식에 민감한 분들은 생무나 동치미를 많이 먹으면 배가 부글거리거나 설사를 할 수 있어 조리한 형태로 드시는 것이 좋습니다. 갑상선 기능 저하증이 있는 분들은 무에 포함된 고이트로젠 성분이 요오드 흡수를 방해해 갑상선 호르몬 생성에 일시적으로 부담이 될 수 있기 때문에 생무를 과량으로 드시는 것은 피하고 조리에 섭취하는 것이 더 안전합니다. 또한 위염이나 역류성 식도염이 있는 경우 생무의 매운 성분이 위 점막을 자극할 수 있어 무나물이나 무국처럼 부드럽게 조리한 형태가 적합합니다. 본인의 위장 상태를 고려해 형태와 양을 조절하면 무는 훨씬 편안하게 활용할 수 있습니다. 무는 여러 음식과 잘 어울리지만 그 중에서도 특히 궁합이 잘 맞는 음식이 있습니다. 첫 번째는 고기 요리입니다. 생무에는 디아스타아제와 아밀라아제 같은 천연 소화 효소가 그대로 살아있어 단백질과 기름기를 분해하는 데 직접적으로 도움을 주어 고기 먹은 후 더부룩함을 줄이는 데 효과적입니다. 반대로 익힌 무는 조리 과정에서 효소는 대부분 사라지지만 섬유질이 부드러워지고 수분이 많아져 위에 부담이 적어 소화 기능이 약한 분들에게 더 편안한 형태입니다. 갈비찜에 무를 함께 넣어 조리하거나 무나물 무생채처럼 다양한 형태로 고기와 함께 드시면 소화가 잘 되고 고기만 드실 때보다 속이 한결 편하실 거예요. 두 번째로 잘 어울리는 음식은 꿀입니다. 무에는 점액을 묽게 해주는 글루코시놀레이트 성분이 있고 꿀은 목을 부드럽게 하고 자극을 완화하는 데 도움을 주어 함께 섭취하면 기침이나 가래가 있을 때 편안하게 활용할 수 있습니다. 믹서기에 갈아 체에 걸은 맑은 무즙 두세 스푼에 꿀을 한 스푼 정도 섞어 천천히 드시면 목과 기관지를 편안하게 하는 데 도움이 됩니다. 기침이나 가래가 있을 때는 하루 1, 2회 정도가 적당하며 이 방법은 한의학적 원리와 영양 전문가들이 일반적으로 권장하는 섭취 방식입니다. 세 번째로 잘 어울리는 음식은 된장입니다. 무는 수분과 식이섬유가 풍부해 된장의 짠맛을 자연스럽게 완화해주고 장운동을 도와주어 된장에 들어있는 유익한 발효균과 함께 섭취하면 장내 환경이 개선되어 속이 한결 편안해집니다. 된장국이나 된장찌개에 물을 넣어 조리하면 장 건강과 소화 부담 완화에 도움이 되고 감칠맛까지 더해져 일석삼조의 조합이 됩니다. 이렇게 좋은 무 일상생활에서 상황에 맞게 활용하면 훨씬 더 큰 도움이 될 수 있습니다. 구체적으로 살펴볼게요. 변비가 있을 때 무나물. 무나물은 무의 식이섬유와 수분을 자연스럽게 섭취할 수 있어 장운동을 부드럽게 돕고 배변 리듬을 안정시키는 데 도움이 됩니다. 자극이 적어 장이 예민한 분들에게도 부담이 적습니다. 속쓰림, 역류가 있을 때 익힌 무. 속이 쓰리거나 역류성 증상이 있을 때는 생무의 매운 성분이 자극이 될 수 있어 무국무나물처럼 익힌 무가 더 안전합니다. 익히면 위 부담이 줄어들어 편안하게 드실 수 있습니다. 감기 기운, 목 칼칼함의 묵꿀즙. 무의 글루코시놀레이트는 점액을 묽게 해주고 꿀은 목을 부드럽게 해주는 데 도움을 줍니다. 감기 기운이 있을 때 무즙 두세 스푼에 꿀 1스푼을 섞어 하루 1, 2회 드시면 부담 없이 목 관리에 도움이 됩니다. 겨울철 면역 챙길 때 생무 활용.
비타민C와 항산화 성분을 최대한 활용하고 싶다면 생으로 먹는 조리법이 유리합니다. 무생채, 무즙, 샐러드처럼 열을 가하지 않는 방식은 영양 손실을 줄여줍니다. 식후 더부룩함에 생무 한두 조각. 고기나 밀가루 음식을 먹은 뒤 생무 한두 조각을 씹어 먹으면 천연 소화 효소가 단백질과 전분 분해를 도와 식후 더부룩함을 덜어주는 데 도움이 됩니다. 이렇게 물을 일상에서 잘 활용하려면 무엇보다 신선함을 오래 유지하는 보관법을 함께 알아두는 것이 중요합니다. 무는 가능한 한 통째로 보관하는 것이 가장 좋습니다. 흙이 묻어있는 상태로 신문지에 한번 감싼 뒤 비닐에 넣어 냉장 보관하면 수분 손실이 줄어들어 아삭한 식감이 오래 유지됩니다. 잘린 무는 표면이 금방 마르기 때문에 랩으로 단단히 밀착해 냉장 보관하면 신선함을 오래 유지할 수 있습니다. 무는 흔한 식재료이지만 소화와 장 건강, 면역 관리까지 일상에서 폭넓게 도움을 줄 수 있는 고마운 음식입니다. 특히 40대 이후 소화 기능이 예전 같지 않다고 느껴질 때 무는 부드럽게 소화를 도와주고 속을 편안하게 해주는데 자연스럽게 힘이 되어주는 식재료입니다. 오늘 소개해드린 조리법과 상황별 활용 방법을 일상 속에서 한 가지씩만 실천해보셔도 몸이 훨씬 가벼워지고 편안함을 느끼실 수 있을 거예요. 겨울철일수록 더 빛나는 식재료 무. 여러분의 건강한 식탁에 작은 도움이 되시길 바랍니다. 오늘 영상 어떠셨나요? 도움이 되셨다면 구독과 좋아요로 응원해주시면 큰 힘이 됩니다. 여러분의 건강을 위해 다음에도 좋은 건강 정보로 찾아뵙겠습니다.